ఫైనల్లీ ఎన్నో కష్టాలను దాటుకుని మన మూవీ 29th వరల్డ్ వైడ్ రిలీజ్ అవబోతుంది. సో మా చిన్న ఫ్యామిలీని ఒక పెద్ద ఫ్యామిలీగా చేశారు రుషిక మ్యామ్. ఎలా అనిపిస్తుంది అసలు ఈ మూవీ చూసిన తర్వాత? మీకు ఏ పాయింట్ బేస్డ్ మీద మా మూవీ తీసుకున్నారు? నిజంగా చెప్పాలంటే అంటే ఈ దేశంలో రైతు ఎంత ముఖ్యమో చేనేత వస్త్రాలు కూడా, చేనేత అనే పదము అండ్ దాంట్లో పడే కష్టం ప్రతి ఒక్కటి కూడా అంతే ముఖ్యం. అందుకు రమేష్ అన్నకి నిజంగా నేను నా విషయం కన్నా అసలు ఈ మ్యాటర్ మీద ఒక అంటే దీని మీద ప్రొడ్యూస్ చేయాలన్నా, మనీ పెట్టాలన్నా కాదే, ఇప్పుడు కష్టపడింది ఏదైనా కానీ మనం ఒక పైసా ఖర్చు పెట్టాలంటే ఎంత బాధ అనిపిస్తుంది. అట్లాంటిది ఈ తన వర్గం మీద ఒక మూవీ తీయాలని ఆలోచన అంచినందుకు నిజంగా చాలా బాగా అనిపించింది. అండ్ విజయ్ డైరెక్షన్ చాలా బాగుంది. నిజంగా బిస్కెట్ వేయట్లేదు, నిజంగానే బాగుంది. టేకింగ్ అసలు అది టీజర్ చూసాను కదా, ఆ విలేజ్ లోంచి ఆ బస్సు వెళ్ళడం గ్రీన్ గా, అసలు అది ఒక్కటి టీజర్ చూడగానే నాకు చాలా బాగా అనిపించింది. మ్యామ్ యాక్చువల్లీ ఏం జరిగింది అనుకున్నారు ఆ బస్ సీన్ అప్పుడు? సో మేము డ్రోన్ సీన్ చేస్తున్నాం, అది కంప్లీట్గా డ్రోన్ మిస్ అయిపోయింది. సో ఫుల్ లాస్ అనమాట. యాక్చువల్గా ఆ షూట్ మొత్తం ఆ డే మొత్తం కూడా క్లోజ్ చేసేసి, అంటే అసలు అంటే కెమెరా సిగ్నల్ డ్రోన్ సిగ్నల్ పోయి లేక్ లో పడిపోయింది. అయ్యో, మళ్ళీ ఆ రోజు మొత్తం షూట్ ఆపేసి రీషూట్ చేసాం, 1 day రీషూట్ చేసేసి మళ్ళీ స్టార్ట్ చేయడం జరిగింది. చాలా బాగా వచ్చింది అసలు. అంటే దీనికి క్రెడిట్ ఇవ్వాల్సింది మా ఎడిటర్ అండ్ సినిమాటోగ్రాఫర్ ఇద్దరే, ఒక్కడే 2 వర్క్స్ చేసింది ఒక్కడే, శ్రవణ్ జీ కుమార్ అని. అతను ఎఫర్ట్స్ ఈ మూవీలో చాలా బాగా కనబడతాయి. నేను చెప్పిన దాన్ని అతను క్యాచ్ చేసి అంత బాగా పిక్చరైజ్ చేయడానికి మెయిన్ రీజన్ శ్రవణ్ జీ కుమార్. అది అందులో ఏంటంటే విజయ్, నేను చెప్పాల్సింది యాక్చువల్గా మీరు అంటే ఇప్పుడు మనం దీంట్లో వ్యూవర్స్ ఇది ఎంత కష్టం ఉంటుంది అంటే ఒక చీరను నేసిన తర్వాత ఇంట్లో నేసిన వాళ్ళం మనమే కట్టుకోలేను, అది బయటికి వెళ్ళి అమ్మాలి, అమ్మినా కానీ రేటు రాదు. అలాంటి పరిస్థితుల్లో ఆ కష్టాన్ని కూడా చూపిస్తా. మీరు చాలా నేచర్, నా చుట్టుపక్కల ఉన్న పొలాలు కానీ అవి నేచర్ తీశారు కదా, చాలా నిజంగా చెప్పాలంటే నిజంగా హార్ట్ టచింగ్ ఉంది అసలు అని, సోల్ చాలా బాగా అనిపించింది. అండ్ రమేష్ అన్న నిజంగా మీరు ఏం లేదు మేడం, ఇప్పుడు వాస్తవం చెప్పాలంటే సరే మేము పడ్డ కష్టము సరే, నాతో పాటు నేను పెట్టడం ఖాళీ డబ్బే పెట్టొచ్చు. అవును సరే, వీళ్ళంతా కూడా ఇప్పుడు నటించినటువంటి హీరో కానీ హీరోయిన్ కానీ మిగతా ఏ క్యారెక్టర్ కానీ టెక్నీషియన్స్ కానీ ఈవెన్ డైరెక్టర్ అనేది మేజర్ రోల్. అవును, అంటే స్టార్టింగ్ స్టోరీ కూడా అతనిదే కాబట్టి అవును, అంటే వీళ్ళంతా కష్టపడి నా దగ్గరికి అసలు నాకింత పేరు తేవడానికి వీళ్ళందరి కారణం. సరే, ఈ సినిమా ఇంకా ముంగడిపోవడంలో మాత్రం మీ పాత్ర పెద్ద వేరే అంటే కారణం ఏమంటే ఈ రోజు మనం అన్ని గమనిస్తున్నాం మేడం. ఈ రోజు సినిమా అట్నే ఉంది, మన నిజ జీవితాలు కూడా అట్నే ఉన్నాయి. అలానే ఉంది. మేము వేరే ఉద్దేశంతో అంటలేము, సినిమా చూపించినట్టే మా నిజ జీవితము, మా సినిమా జీవితం కూడా అట్నే స్టార్ట్ అయింది. సరే, సినిమాలో నేను లాస్ట్కు సరే నేను సహాయం చేసినట్టు అనిపించిన, ఈరోజు సినిమాకు మాత్రం మీరు సహాయం చేస్తుండ్రు. సరే, దీనికి ముఖ్యంగా మీకు ధన్యవాదాలు. రెండోది ఏంటంటే ఈ యొక్క సినిమా విషయంలో మేడం, వాస్తవానికి సినిమా చూసినప్పుడు మాత్రం ఈవెన్ ఎవరు చూసినా ఈవెన్ మేధావులు కూడా వాస్తవానికి గంట చక్రపాణి గారు కానివ్వండి, ఇంకా చాలా మంది ఎన్ శంకర్ గారు అంటే మన తెలంగాణ డైరెక్టర్ అసోసియేషన్ ప్రెసిడెంట్ కానీ వీళ్ళందరూ కూడా ఎవ్వరు చూడు అప్రిషియేట్ చేసిన వాళ్ళే, మా ఇన్కమ్ ఉన్న వాళ్ళే. కేటీఆర్ గారు కూడా చూసి బాగుంది అన్నారు. చాలా ట్రైలర్ చూసిన తర్వాత మరి ఆయన ఏంటంటే రమేష్ మ్యామ్ అంటే ఇది ఎట్లా అంటే స్టెప్ బై స్టెప్ ముందుకు వెళ్తుంది. మేము స్టార్టింగ్ చాలా భయపడే అనమాట, అంటే పాండమిక్ లో చేసాము, తర్వాత ఎలా వెళ్తుంది ఏంటి అనేది. కేటీఆర్ గారు రిలీజ్ చేశారు అండ్ ఇంకా క్రిష్ గారు కూడా ట్రైలర్ రిలీజ్ చేశారు. అండ్ మీ నుంచి ఇట్లా ఏంటంటే మేము కలిపిని 4 చేతులే, బట్ అవి పెద్దగా వెళ్తూ ఒక 10 చేతులు అయినాయి అన్నట్టు. ఒక ప్రొడ్యూసర్ గారి గురించి అడగాను నేను, ఏంటి అంటే సెట్ లో నేను ఇప్పటి వరకు ప్రొడ్యూసర్ గారిని చూడలేదు. అవునా? బట్ అంటే మేము చేసింది తక్కువ కొట్టేసాం, అంటే స్కెడ్యూల్ లో తక్కువ చేసాం. బట్ ఆయన ఎట్లా అంటే ఎన్ని కాల్ షీట్స్ లో చేశారు? అరౌండ్ 35 కాల్ షీట్స్ అయ్యాయి. పాండమిక్ సిచ్యువేషన్ కాబట్టి ఇంకా రిస్ట్రిక్షన్స్ తీసుకొని చాలా తక్కువ టైంలో టీమ్ మాత్రమే. మార్నింగ్ 7 కి నన్ను సెట్ మీదకి తీసుకొస్తే 11 కి వదిలేవాడు. ఎక్కడ హైదరాబాద్, ఎక్కడ పోచంపల్లి మ్యామ్ అసలు. అంటే మా టీమ్ ఉన్న వాళ్ళందరూ కూడా ఇప్పుడు రాజీవ్ గేందర్ అని కాస్ట్యూమ్స్ ఇచ్చారు, రచ్చ సురేష్ అని కో డైరెక్టర్, అండ్ ఎస్పెషల్లీ ఇందులో మెయిన్ కీ రోల్ ప్లే చేశారు హీరో ఫ్రెండ్ గా జనార్దన్ అనేసి. నెక్స్ట్ ఇండస్ట్రీని వేయలేదు మాత్రం ఖచ్చితంగా జనార్దన్ యాజ్ ఎ కామెడియన్ గా ఒక సపోర్టింగ్ రోల్ గా డెఫినెట్ గా నిజంగా అది ఆ ఫేస్ గుర్తుండిపోయింది 100% గుర్తుండిపోయింది. ఆ సినిమా చూస్తే ఒక హీరో హీరోయిన్ తర్వాత గుర్తుండిపోయేటువంటి ఫేస్ అయితే అతనిదే. అవును. సో వీళ్ళందరూ కూడా పోచంపల్లికి సంబంధించిన వాళ్ళు కాబట్టి నాకు ఈజీగా అయిపోయింది. ఎక్కువ కాల్ షీట్స్ లేకుండా ఉన్న షీట్స్ లోనే మనం డేట్స్ లోనే కంప్లీట్ చేసుకోవడం చాలా హెల్ప్ఫుల్ అయింది. ఇంకొక ముఖ్యమైన విషయం ఏంటంటే మా హీరో ఉన్నారు కదా,
హీరోకి ఏంటంటే నాకు జెన్యూనిటీ ఉండాలి, న్యాచురల్ గా ఉండాలి, కుమార్ అంటే అమ్మ వీళ్ళ కుమార్. role. మాలో ఒకటిలా ఉండాలి. సినిమా చూసే ప్రతి ఒక్కరికి కూడా మా ఇంట్లో ఒక అబ్బాయిలా ఉండాలి, మా ఇంటి పక్క అబ్బాయిలా ఉండాలి అని Without makeup. వితౌట్ మేకప్ అలాగే ఉండాలనేసి నేను అలాగే డిజైన్ చేసుకున్నాను. ఎన్నిసార్లు గ్లిజరిన్ పెట్టుకున్నావు స్వామి? ఒక్కరు కూడా Glycerin గ్లిసరిన్ పెట్టలేదు. గ్లిజరిన్ వాడలేదు మేడం అసలు. నిజంగానే వచ్చేసింది అసలు. అంటే లేదులే, కళ్ళెదురుగా జరిగే సంఘటనలు కదా, అలానే బాధ అనిపిస్తుంది. షూటింగ్ అంతేందుకు మేడం, నాకు ఇప్పటికి వాస్తవానికి ఉన్నది ఇండస్ట్రీలో ఏంటంటే మేము సారీస్ బిజినెస్ చేస్తాం కదా. అవును. ఆల్మోస్ట్ నాకు నాలాగా అంటే ఇక్కడ పోచంపల్లి కాక ధర్మవరం కానీ చీరాల కానీ మంగళగిరి కానీ అంటే నాలాగా వ్యాపారం చేసే వాళ్ళందరూ కూడా నాకు ఫ్రెండ్స్ అనమాట. ఈ ట్రైలర్ మనము రీసెంట్గా మనం రిలీజ్ చేస్తూనే అక్కడికి వెళ్ళి మంగళగిరి, చీరాల, రావులపాలెంలో కూడా ఈవెన్ నా ఫ్రెండ్స్ ఉన్నారు. అక్కడ కూడా ఏంటంటే అసలు రమేష్ ఈ ఏరియాకు మేము మా ఊరు థియేటర్ వరకు మాత్రం మేమే ప్లే చేసుకుంటామనే ఒక అంత గొప్పగా ముందుకు వచ్చారు ఎమోషనల్ గా. అంటే నా అంటే నా ఫ్రెండ్సే అనుకోండి, కాకపోతే నా వర్గమే కదా, వాళ్ళకి ఎట్లా అనిపిస్తుంది అంటే ఎవరి కాలు తనను తాను చూసుకున్నట్టు అనిపిస్తుంది. కాబట్టి వాళ్ళు కూడా ఇష్టంతో ఎవరు కూడా ఆ కష్టాన్ని ఇట్లా బయటికి తీసుకొని రావాలంటే చాలా కష్టం అసలు. అది ఒక మూవీగా మలచడం గానీ దాంట్లో ఇప్పుడు మీరు ఇప్పుడు ఫేమస్ ఎక్కత్ శారీస్ ఇప్పుడు మనం బయట కొనడానికి వెళ్తే ఎంత కాస్ట్ ఉంటాయి, కానీ నిజంగా అది నేసిన వ్యక్తి అలా తీసుకొని వెళ్ళి ఇవ్వడానికి చాలా బాగా చూపించారు. అది కూడా ఈ చాలా సినిమా చూసిన వాళ్ళు శారీ వాల్యూ గురించి చూడరు, వీవర్ వాల్యూ తెలుస్తుంది. అది చాలా Definitely. వాల్యూ తెలుస్తుంది. వీవర్ బాగుంటేనే అవును. కదా సారీస్ అవును. మనకి ఏమి వస్తుంది. అవును. అండ్ రమేష్ గారి గురించి ఒక డౌట్, బయట ఆయన మాట్లాడతారు ఇట్లానే, అసలు మైక్ దొరికితే కంటిన్యూస్ గా మమ్మల్ని కూడా మాట్లాడలేదు. అది అది మేడం. ఇప్పుడు మనము అంతకన్నా ముందు ఏం లేకున్నా ఈ మధ్యన ఏంటంటే వాస్తవానికి మా ఊరు వరకు అంటే నేను బయట ఎంతో పెద్దగా కాకుండా ఈ ఊరు వరకు మాత్రము కొద్దిగా నాకు మా ఊరు అంటే కొంత స్వార్థము, తర్వాత మా మా యొక్క ఉండాలి, చేనేత స్వార్థం, అంటే సొంత ఊరు అంటే మీ ఎవరికైనా పరిశ్రమ. స్వార్థం ఉంటుంది. పూర్తిగా కూడా నాకు ఇక్కడ ఉన్న వాళ్ళు కూడా అంటే ఈవెన్ నేను తిరిగే నా ఫ్రెండ్స్ కానీ లేకపోతే నా యొక్క ఈ వీవింగ్ కమ్యూనిటీ వాళ్ళు కానీ మనమంటే ఇష్టం అంటే దాంట్లో మన కాలం మీద ఇష్టము. నేను వాళ్ళని గౌరవంగా చూస్తాను, వాళ్ళు నన్ను గౌరవంగా చూస్తారు. ఈరోజు వాళ్ళ యొక్క ఆప్యాయతనే ఈ సినిమాకు నాకు వాస్తవానికి ఈ సినిమా తీయడానికి మెయిన్ ఏంటంటే వాళ్ళ మీద ఉన్న ఆప్యాయత. అంతే. ఆప్యాయత తర్వాత దానికి రుణపడి ఉన్నా అనేది నాకు ఇప్పటికి కూడా ఇంత చేసినా ఈ సినిమా చేసినంత మాత్రం నాకు ఏదో రుణం తీరిందని కాదు, 100% ఈ ఇండస్ట్రీకి నేను ఎప్పటికి రుణపడే ఉన్నా. ఎందుకంటే Thank you, మా thank తాతల you. కాలం అనుకో, మా నాయన అనుకో, ఈరోజు మనం అనుకో ఇంత మంచిగా ఉన్నాము అంటే ఈ ఇండస్ట్రీ వాళ్ళని. ఇండస్ట్రీ అవును. ఈ మూవీలో 2 రోల్స్ ప్లే చేశారు రమేష్ అన్న. అవును. యాజ్ ఏ ప్రొడ్యూసర్ గా చేశారు, యాజ్ ఏ యాక్టర్ గా ఒక కీ రోల్, మూవీకి కీ రోల్ ప్లే చేసేటువంటి ఎండింగ్ లో ఒక రోల్ కూడా ప్లే చేశారు. అది ఫస్ట్ టైం యాక్టింగ్ కెమెరా ముందు. మేడం, అంటే నాకు- అవును, కాదు నేను చెప్తా. మేడం నాకు నేను ఇష్టంతో చెప్తా. ఇది కాదు, ఇది ఆ, డైరెక్టర్ ఫోర్సే. యాక్చువల్గా నేను ఆడికి ఆయన కన్నా అయ్యా ఇదే మళ్ళీ చేస్తున్నా కదా నాకు తెలియదు, నేను మనిషిని మాత్రమే నువ్వే ఆడియాలని చెప్పిన. అదే. అంతకు కానీ బాగా మించి, చేసిండు కదా సార్? యాక్చువల్గా ఏంటంటే Business చెప్పిన అన్నా man. నేను ఏది Business చెప్పిండో man అదే చేయి అన్నాడు. సరే అది ఆయన ఎట్లా చెప్పిండో అట్లే చేయడం జరిగింది. తర్వాత నేను వాస్తవానికి నాకు కూడా భయం ఉంది ఒకసారి, అసలు ఏది ఒకసారి చూసినప్పుడు చూస్తే ఎట్లుంటుందో ఆ అనే ఎట్లుందో, screen. చూసిన తర్వాత మాత్రం కొంత నయమే పర్వాలేదు అనిపించింది. సో అందరినీ ఎవరికి తగ్గట్టుగా వాళ్ళని ఆ love విషయంలో చేసేసారు అసలు. కాదు, ఆ చెప్పండి. విషయంలో నేను షాక్ అయింది. ఎక్కడో తెలుసా, ఆఫీస్కి వచ్చారు విజయ్ Yes, హీరో. madam, yes, madam. మాట్లాడిన తర్వాత అంతా అయిపోయిన తర్వాత ఓకే బాగుంది, రిలీజ్కి వెళ్దామని మాట్లాడుకున్నాం. Okay. అయిన తర్వాత ఈ, విజయ్ వేరే ఎవరు అశోక్ అన్న అనుకుంటా. అశోక్ నిమ్మల గారు. ఎవరో అశోక్ తెలుసా నిమ్మల గారు. అన్నారు. అవును. రమేష్ అన్న వైపు చూసి నేను నన్ను తెలియదు అన్నాను. తిరిగి నేను మాస్క్ తీశారనమాట. ఓ అసలు అంటే ఆర్టిస్ట్ దాంట్లో ఉన్నారు కదా క్యారెక్టర్, Oh. షాప్ ఓనర్ మీరే కదా, హెల్ప్ చేసేది మీరే కదా అని అంటే అవునమ్మా నేను కూడా యాక్ట్ చేశాను అన్నారు. చేసే ఇంకోటి మేడం ఒకటి ఏంటంటే సినిమాలో కూడా యాక్చువల్గా ఇది మొత్తం రోల్ కూడా ఏంటంటే హీరో మీద అంటే అవును. అంటే వ్యూవర్ హీరో అంటే హీరోనే వ్యూవర్ కాబట్టి Viewer. రెండు ఆనందం అంటే ఇప్పుడు అందులో కుమార్ అవుతాడు. అవును. యాక్చువల్ కుమార్ కూడా వాస్తవానికి ఆయన ఎక్స్పీరియన్స్ కూడా పెద్దదే ఈ సినిమాలో. అసలు అందరు కూడా రేపు ఈయననే చూడాల్సి వస్తుంది హీరో లాగా వ్యూవర్ని. కాదు అదే అట్లా కాదు. విజయ్ గారు అందరినీ ఎవరిని తన సర్కిల్ ఎవరైతే ఉన్నారో ఎవరిని వదలలేదు, అందరినీ అందరినీ వాడేసారు. వాడేసారు. 100% నేను వాడేస్తాను. అదే 100% ప్రతి ఒక్కరిని కూడా వాడేస్తాను. వారికి యాక్టింగ్ వచ్చా రాలేదు కానీ నేను చేయించుకుంటాను అనేటువంటి ఉద్దేశంతో నేను చేయించుకున్నాను. అది కూడా ఏంటంటే ఇప్పుడు మన పొలంలో పండిన పంట మనం దాన్ని సరి చేసుకొని వండుకొని తినడం ఎంత ఆనందాన్ని అందంగాను ఇస్తుందో. ఆప్యాయతగాను రుచిగా ఉంటుందో సేమ్ వాళ్ళే ఇక్కడ అందరూ ఇక్కడే కదా మొత్తం అవును. ఆర్టిస్టులు అందరూ ఈ ఊరు వాళ్ళు ఇక్కడ వాళ్ళే కాబట్టి అందరూ వ్యూవర్స్ గురించి మాట్లాడుతుంది, నేను యాక్సెప్ట్ చేస్తానని. మా లవ్ స్టోరీ గురించి మాట్లాడరా? కానీ దాంట్లోనే Yes, yes. అంటే లవ్ స్టోరీ గురించి చెప్పాలి అంటే నేను స్పెషల్ గా డిజైన్ చేసుకున్నటువంటి లవ్ స్టోరీ వీళ్ళది. అంటే సో అంటే మీకు బ్యాక్ డ్రాప్ లో ఏమైనా లవ్ స్టోరీ ఉందంటారా? ఆ పాత అంటే దాన్ని ఫేస్ చేసుకో అదే పాత కథలు ఏమైనా తీసుకొచ్చి చేశారా? వానికి
వాణి మీ ఏమన్నా ఇట్లాంటివి ఏమైనా ఉన్నాయంటారా? అలాంటిది ఏం అంటే లేదు, మీ వాణి గురించి మా వాణి అలాంటిది ఏం లేదు. బట్ ఏంటంటే ఒక కథకి ఒక ఎంత కథ ఎలా చెప్పినా కానీ దానికి ఒక మంచి ప్రేమ కథ ఉండాలనేటువంటి ఉద్దేశంతో. ఇంకొకటి ఏంటంటే మీ లవ్ స్టోరీని డిజైన్ చేసినప్పుడు ఫస్ట్ ఎపిసోడ్ ఏదైతే ఫస్ట్ షెడ్యూల్ ఉందో ఫస్ట్ షెడ్యూల్లో లవ్ స్టోరీ ఉండదు. సో అందులో ఆ కంటెంట్ అవుట్ వచ్చిన తర్వాత దీనికి నేను ఒక మంచి లవ్ స్టోరీని యాడ్ చేయాలనేటువంటి ఉద్దేశంతో నేను ఫస్ట్ షెడ్యూల్ అయిపోయిన తర్వాత లవ్ స్టోరీని ఇంకొంచెం డెవలప్ చేశాను. ఇంకోటి శ్రావణ్ గారు, ఇంకోటి లవ్ స్టోరీ క్రియేట్ చేసినా కానీ వెరీ న్యాచురల్. అంటే ఆయన కొన్ని సంఘటనలు నేనేమంటున్నామ్మా, మీరేమంటే ఏం న్యాచురల్ అనిపించిందంటే అది కూడా దృష్టిలో పెట్టుకుని తీసింది. ఏది ఇక్కడ ఉన్నటువంటి సమాజాన్ని దృష్టిలో పెట్టుకొని మీరు భావమర్దలైనా యాక్టింగ్ అయినా ఇక్కడ ఉన్నటువంటి పరిస్థితులు ఏంది, చాలా మంది ఏంటంటే మొగ్గం నేసేటోళ్ళు అనుకోండి, మొగ్గము నేస్తున్న అతనికి కాక, అంటే ఆయన మొగ్గమే నేస్తాడు కానీ ఆయన బిడ్డని మాత్రం ముగ్గం చేసేటైనా కాక ఇంకా పై స్థాయిలో మంచి జాబ్ లో అట్లా కాదు రమేష్ గారు. సి లవ్ స్టోరీ అనేది బిల్డ్ చేశారు, బట్ ఎవరిది లవ్ స్టోరీ ఆయన ఏమన్నా ఉందా? వాణి కుమార్ది లవ్ స్టోరీ, వాణి కుమార్ది లవ్ స్టోరీ. నీ లవ్ స్టోరీని ఏమన్నా తీసుకొచ్చి పేస్ట్ చేశారా? అలాంటిది ఏం లేదు. ఏంటి అంటే ఇక్కడ ఇండస్ట్రీలో ఏం జరుగుతుందంటే ఇప్పటికి కూడా జరుగుతుంది ఏంటంటే వీవింగ్ వర్క్ చేసేవాడిని ఎవరైతే మొగ్గం వేసేవాడికి పిల్లనివ్వట్లేరు. సొంత వీవింగ్ వర్క్ అయినా సరే వాడికి తెలిసినా సరే తెలియకపోయినా పర్లేదు, వీవింగ్ చేసేవారికి పిల్లనివ్వట్లేరు. సో దాన్ని నేను దృష్టిలో పెట్టుకొని నేను ఈ లవ్ స్టోరీని డెవలప్ చేశాను. యాజ్ ఏ బావ మరదలు వాళ్ళిద్దరి మధ్య ఎంత కనెక్షన్ ఉంటుంది, ఎంత ఎఫెక్షన్ ఉన్నా కానీ వాళ్ళ ఫ్యామిలీస్ మాత్రం ఒప్పుకోరు. సో దాన్ని నేను దృష్టిలో పెట్టుకొని లవ్ స్టోరీని డెవలప్ చేశాను. అయితే విజయ్ గారు మీకు మ్యారేజ్ అయ్యిందా? లేదండి. ఖచ్చితంగా ఎవరైతే చూస్తున్నారో మగ్గం చేసే వాళ్ళకి కక్ష కట్టుకునేమి పిల్లని ఇవ్వకుండా ఉండకండి, మా పిల్లడు మంచోడే అని చెప్తాను. కానీ మగ్గం అంటే కాదు, ఇప్పుడు మగ్గం నేయడు కదా. లేదు, నాకు వీవింగ్ వర్క్ వచ్చు కానీ చెయ్యడు కదా, జాబ్ కదా. బట్ డైరెక్షన్ అన్ని చేస్తాడండి ఆయన. జాబ్ చేసిన నుంచి డైరెక్షన్, సాఫ్ట్వేర్ కదా. ఎస్ మేడం. ఇటు జాబ్ ఇటు డైరెక్షన్ బ్యాలెన్స్ చేసుకుంటూ చాలా స్ట్రగుల్ పడ్డాడు. పోచంపల్లి నుంచి హైదరాబాద్కి డైలీ బైక్ మీద వెళ్ళడం, ఆ ఓపిక ఒప్పుకోవచ్చండి. అంటే నేను అంటే ఈరోజు కలవడానికి ముఖ్యంగా ఒక వ్యక్తి ఉన్నారు. అంటే అశోక్ నిమ్మల గారు మా ఊరు వ్యక్తి కావడం, ఆయన మేడం గారిని పరిచయం చేయడం, మేడం గారు సినిమాని చూసి మేము చేస్తాం వరల్డ్ వైడ్గా అని చెప్పడం అనేది నాకు చాలా సంతోషాన్ని ఇచ్చింది. వారికి ముఖ్యంగా నేను ఈ సందర్భంగా నేను ధన్యవాదాలు చెప్పుకోవాలి. కానీ నిజంగా చెప్పాలంటే ఈ సినిమా ద్వారా నాకు మంచి అండ్ మీన్స్ రమేష్ గారు అండ్ మీరు చెప్పాను కదా స్టార్టింగ్ లోనే, చేతులన్నీ కలిసి ఒక రౌండ్ సర్కిల్ ఫామ్ అయింది. ఈ రౌండ్ సర్కిల్ లో మేము మా బావ నుంచున్నాం. చెప్పు బావ ఏంటి సంగతి, ఇందాక నుంచి మాట్లాడట్లేదు నువ్వు మాట్లాడిస్తున్నావు చెప్పు. అదే కదా నువ్వే చెప్తున్నావు. మీరు ఇప్పుడు సపోర్ట్ కావాలి. నేను అసలు మాట్లాడనివ్వట్లేదు, ఎంత ఇన్నోసెంట్ ఉండే ఇక్కడ. లేదు పాపం. కుమార్ చెప్పు, మీ గురించి చెప్పండి. అసలు మీరు ఎలా వచ్చారు ఇండస్ట్రీకి? నేను ఇండస్ట్రీకి రావడానికి ద మెయిన్ రీజన్ వచ్చేసి రాధాకృష్ణ మల్లేని అనేసి ఒక సీరియల్ డైరెక్టర్ మేడం, మాకు ఫ్యామిలీ ఫ్రెండ్. సో ఐ స్టార్టెడ్ మై కెరీర్ యాజ్ అసిస్టెంట్ డైరెక్టర్. డైరెక్షన్ డిపార్ట్మెంట్లో వర్క్ చేస్తూ నాకు యాక్టింగ్ మీద ప్యాషన్ పెరిగింది. తర్వాత వచ్చేసి నేను రవీంద్ర భారతిలో మన గవర్నమెంట్ డిపార్ట్మెంట్ అండ్ లాంగ్వేజ్లో మామిడారి కృష్ణ గారు 45 days వర్క్షాప్ పెట్టారు. 45 days వర్క్షాప్ చేసిన తర్వాత మళ్ళీ నేను నిజాం కాలేజ్లో 2 years చేశాను. 22 plays చేశాను, కన్నడ, తెలుగు, ఇంగ్లీష్, 4 లాంగ్వేజెస్లో. ఎస్ మేడం. అట్లా నాకు అలాగే ఇప్పుడు యాక్టింగ్ పరంగా మనం ఎలా అయితే వర్క్షాప్ చేసామో దీని గురించి కూడా ఒక 5-6 days వర్క్షాప్ చేయాల్సి వచ్చింది. నేను నాకు డైరెక్టర్ ఈ మగ్గం అంటే ఏంటి, ఈ చిట్కీలు అంటే ఏంటి, ఈ రంగు ఎలా అద్దుతారు, దీనికి నేనైతే అసలు నాకు అర్థం కాలేదు. ఇంత కష్టపడతారు ఒక చీరకి 5,000-6,000 ఏంది, మాకు ఒక జెంట్స్ బట్టలు ఎంత ఉంటాయి మేడం, 1,000 rupees పెడితే వచ్చేస్తాయి. శారీస్కి 5,000-6,000 ఎందుకు పెడతారు అనేది నాకు అప్పుడు అర్థమైంది. 5,000-6,000 కాదు, ఇక్కత అంటున్నారు కదా, అది 20,000-25,000 ఒక్కొక్క శారీ బయటకి వెళ్తే. బట్ నాకు అనిపించింది మేడం. సో ఫైనల్ గా నాతో ఎక్స్పీరియన్స్ ఎట్లా ఉంది బాబాజీ? ఇగో ఇలాగే బాబాజీ సినిమాలో కూడా నేను మంచిగా ఏడిపించేస్తాను, తను నన్ను ఏడిపించేస్తుంది. డెఫినెట్లీ డైరెక్టర్ నాకే చూపించలేదు, నేను ధర్నా చేస్తా. ఇంకా అందరం కలిసి 29th రోజు థియేటర్ లో చూద్దాం. మూవీలో మేడం, మూవీలో కుమార్ ఒక 5-6 sarees డిజైన్ చేసేస్తారు. దీన్ని ఎలా చేయాలి, ఎలా పబ్లిష్ చేయాలి అనుకుంటుంది. ఒక ఫ్రంట్ క్యారెక్టర్ వచ్చేసి
జనార్దన్ ఏమంటాడు, సరే ఒక బొమ్మకి తొడిగి చూపించరా బాగుంటుందని. ఆ బొమ్మ ఎవరు ఉంటారు, మా వాణి. ఇక మా ఆ సీన్ మేడం అవసరం మేడం, అసలు మామూలుగా రాలేదు. శారీస్ నిజంగా చాలా మంది లేడీస్ గొప్ప అక్కడ Hmm. అసలు తీసుకొచ్చి బొమ్మకి Of course. సారీ కట్టించినట్టు కట్టించాడు. అట్లా అని కాదు, ఈ సారీ కట్టిందని ఇది ఎంత టైం పట్టిందో అడగండి. ఎంత టైం అసలు ఏంటి నైట్ చాలా టైం తీసుకున్నావు. ఇంటికి కూడా పోయి డ్రాప్ చేసిర్రు, వద్దు ఇప్పుడు ఇంటికి. అంటే మేడం ఇప్పుడు ఇష్టంతో చేసే పని ఏదైనా సరే కష్టంగా అనిపించదు, ఎంత టైం అనిపించదు. కూడా తెలియదు. బట్ అనిపించదు, కానీ ఎంత ఇబ్బంది పెట్టారో తెలుసా. నేను చెప్తాను మేడం, తన సీరియస్ అయింది డిఓపి ఇంకెప్పుడు పంపిస్తారు నన్ను అని. నాకు భయం వేసింది, నాకు భయం వేసింది. హైదరాబాద్ ఎక్కడ, పోచంపల్లి ఎక్కడ. కానీ డిఓపి, స్టంట్ మాస్టర్, డైరెక్టర్ గారు అందరూ బాడీ గార్డ్స్ మాత్రం వెనకొక కార్లో జాగ్రత్తగా తీసుకెళ్లి డ్రాప్ చేశారు. లేదు, చూడు మరి. చేయాల్సిందే అని చెప్పాను చేసి నేను. మరి. వీళ్ళకి బ్లూటూత్ లో కనెక్ట్, బ్లూటూత్ లో మాట్లాడుకోవడం, వాళ్ళు వెనక మాట్లాడడం. అప్పుడే ఇతను వేరే వేరే ఇన్సిడెంట్స్ కూడా జరిగాయి మ్యామ్. అందుకు సో సేఫ్ బయట గా ఉండాలని. అది. సో సేఫ్ ఉండాలని నా రిస్క్ నేను చేయలేను కదా అని చెప్పి సో ఆ- సపోర్ట్ ఉండే అందరూ టీం అంతా. సో ఫైనల్ గా ఉమ్. డైరెక్టర్ గారు మా చెప్పండి. ఇద్దరి పర్ఫార్మెన్స్ ఎట్లా అనిపించింది, Hmm. మాతో ర్యాపో మీకు ఎలా అనిపించింది? ఉమ్. యా అంటే ఇంకో- నాకు నేను జెన్యున్ గా ఉంది అనేసి నేను మీ ఇద్దరు నేను ఈ టీంలో తీసుకున్నాను. దానికైతే 100% మీరు ఫుల్ఫిల్ చేశారు కాబట్టి సినిమా అంత బాగా వచ్చింది. అందరం కలిసి కాబట్టి 29 మేడం గారు రోజు కూడా ముందుకు వచ్చారు. అన్ని థియేటర్లో వెళ్ళి దాంతోపాటు ఏంటంటే వీవర్ మీట్ అనేటువంటి ప్రోగ్రామ్ మనం కండక్ట్ చేస్తున్నాం. మనము ఏంటంటే ఈ యొక్క మూవీ టీంతో పాటు Hmm. ఒకరోజు చేనేత కళాకారుడితో గడుపుదాం. Okay, Definitely. definitely. 100% అసలు అప్పుడు ఏంటనేది అంటే డెప్త్ గా అప్పుడు ఏంటంటే దాంట్లో వారి ఉన్న యొక్క విషయాలు తెలుస్తాయి తెలుస్తాయి. మనకి. అవును. మనము ఈ సినిమా యొక్క ముఖ్య ఉద్దేశం ఏంటంటే చేనేత కానీ చేతి వృత్తుల యొక్క గొప్పతనాన్ని మనం ప్రపంచానికి అసలు విజయ్ చూపించాలి. చెప్పినప్పుడు దాంట్లో- ఏమైంది, ఈవెన్ నేను ఇప్పుడు ఉన్నటువంటి అసోసియేషన్లో కూడా నా మెంబర్స్ ఎంతమంది ఉంటారు అంటే డైరెక్ట్ నాతో పాటు ఉన్నటువంటి వాళ్ళు కూడా, కమిటీ వాళ్ళు కూడా మేం పాత్ర పంచుకుంటాం అనే ధోరణిలో అందరూ వచ్చారు. వాస్తవానికి అవును, అవును. కథను చూసి వచ్చిన వాళ్ళు యాక్చువల్గా ఏదో నేనున్నానే కాదు, ఆ కథ కూడా మనకు సంబంధించింది, నా పాత్ర ఉంటే బాగుండనే ఒక ఆలోచన. ఆలోచన ఆయన రావడం ఒక టైంలో చాలా- చాలా ఒక గొప్ప. టైంలో పోటీ కూడా పెరిగింది, నన్ను కూడా ఎందుకు ఏదో పాత్ర వేపి అని. అవును. సో ఇంత కష్టంతో, ఇన్ని స్ట్రగుల్స్ తో ఇంత ముందుకు వెళ్తూ మనం అందరం ఆడియన్స్ తో పాటు 29th థియేటర్స్ లోకి వెళ్ళి చూద్దాం. అవును. Definitely. అవును. మళ్ళీ ఇంకొకటి కుమార్ అడుగు, తన ఎక్స్పీరియన్స్ అంటే మీన్స్ తన Okay, okay. ఇంతకు ముందు ఏంటి లేకపోతే మళ్ళీ కంప్లైంట్ చేస్తుంది కదా. ఓకే, నాతో వర్క్ ఎక్స్పీరియన్స్ ఎలా ఉంది వాణి గారు? Yeah. Okay, final. Okay. Okay. లొకేషన్ లో డైరెక్టర్ డైరెక్షన్ చేస్తుంది, అలా కాదా ఆనంద్, ఇలా అలా. ఓన్ డైరెక్షన్ Own direction. లేదు, లేదు, లేదు. అలా ఏం సో లేదు. ఏం చేసినా ఎలా Hmm. చేసినా సరే సినిమా అవుట్ బయటకు వస్తుంది. మనం 29th అందరం చూసి ఆ రివ్యూస్ ఏంటి తెలుసుకుని ఎంజాయ్ చేద్దాం. అప్పుడు చేసుకుందాం పార్టీ అంతా. సూపర్ సూపర్. Definitely. థ్యాంక్ యూ. తమసోమ జ్యోతిర్గమయ కమింగ్ సూన్ ఆన్ 29th October నియర్ బై యువర్ థియేటర్స్ నియర్ బై యువర్ థియేటర్. కలిసి చూద్దాం, మన గొప్పతనాన్ని చాటి చెప్దాం. చాటి చెప్తాం. నిజంగా వ్యూవర్స్ గురించి వీవర్స్ గురించి ప్రతి ఒక్కరూ తెలుసుకోవాలి. దేశానికి రైతులు ఎంత ముఖ్యమో నేతన్నలు కూడా అంతే ముఖ్యం. అంతే ముఖ్యం. ఖచ్చితంగా సినిమా చూడండి, మమ్మల్ని ఆశీర్వదించండి. చేనేత చేతివృత్తులపై తీసినటువంటి తమసుమ జ్యోతిర్గమని అందరం కలిసి థియేటర్లోనే చూద్దాము. మన చేనేత చేతివృత్తుల గొప్పతనాన్ని ప్రపంచానికి చాటి చెప్దాం. ధన్యవాదాలు. మీ అందరి యొక్క ఆశీర్వాదాలు ఉంటాయని కోరుతున్నాను. తమసోమ జ్యోతిర్గమయ చాలా అద్భుతంగా ఉంది. అందులో చిన్న తెర మీద కాదు, పెద్ద తెర మీదే చూద్దాం, సినిమా హాల్లో చూద్దాం. నిజంగా మన కష్టాలు ఏంటి, మన కల్చర్ ఏంటి, ఇది చూసి తెలుసుకుందాం. థియేటర్లో కలుద్దాం. చాలా బాగుంది, అందరం కలిసి చూద్దాం. మేము తీసిన ఈ తమసోమ జ్యోతిర్గమయ ఈ యొక్క చేనేత వృత్తి వాళ్ళకే కాదు, చేతి వృత్తుల మీద ఆధారపడ్డ ప్రతి ఒక్కరిది ఇది. మేము ఎంతో మనసు పెట్టి ఈ సినిమాని తీయడం జరిగింది. మీరు కూడా మా యొక్క 29th రిలీజ్ తర్వాత అంటే 29th నుంచి మీరు కూడా ఎంతో మనసు పెట్టి చూసి మమ్మల్ని మనస్తారా ఆశీర్వదిస్తారని కోరుతున్నాం. ఫైనల్లీ ఎన్నో కష్టాలను దాటుకుని మన Viewers బాగా- మూవీ 29th వరల్డ్ వైడ్ రిలీజ్ అవబోతుంది. సినిమా చూపించినట్టే మా నిజ జీవితము, మా సినిమా జీవితం కూడా అట్నే స్టార్ట్ అయింది. సో మేము డ్రోన్ సీన్ చేస్తున్నాం, అది కంప్లీట్గా డ్రోన్ మిస్ అయిపోయింది. ఈ సినిమా యొక్క ముఖ్య ఉద్దేశం ఏంటంటే చేనేత కానీ చేతి వృత్తుల యొక్క గొప్పతనాన్ని మనం ప్రపంచానికి అసలు చూపించాలి. విజయ్ చెప్పినట్టు. మా లవ్ స్టోరీ గురించి మాట్లాడరా? చెప్పు బాబా, ఏంటి సంగతి ఇందాక నుంచి మాట్లాడట్లేదు?
మాట్లాడిస్తున్నావు చెప్పు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.